그러니까 지하실에서 나고 있다는 확신에 갑자기 머리카락이 쭈뼛섰어. 도저히 그냥 넘길 수가 없어서 후레쉬를 들고 지하실로 내려가 보기로 했어. 문을 열자마자 느껴지는 그 차가운 기운, 그리고 단단하게 눌려오는 정적이 이미 손에 땀을 차게 만들었어. 계단 하나하나를 내려가는데 내 발소리가 울리는 게 너무 크게 들려서 일부러 조용히 다니려고 애를 썼어. 그리고 마지막 계단을 밟았을 때 그 소리가 멈췄어. 완전히. 그 정적이 오히려 더 무서웠어. 나는 천천히 주변을 둘러보며 후레쉬를 휘둘렀어. 아무것도 없었어. 내버려진 상자들, 먼지 쌓인 물건들, 그냥 집구석에 오래된 물건들이지. 그런데 이상하게도 구석에 오래된 선반이 눈에 띄었어. 뭐에 홀린 듯이 그 앞으로 다가갔는데 선반 뒷벽에서 떡하니 구멍처럼 열린 공간이 보이는 거야. 전에는 분명 없었던 거였는데 마치 누군가 일부러 뚫어놓은 듯했어. 그 구멍에서 찬바람 같은 게 불더라고. 그리고 그 안쪽 어둠 속 깊이서 다시 그 긁히는 소리가 들리기 시작했어. 이번엔 훨씬 가까운 데서 들렸어.